މިކަމަކާ ގުޅުވައިގެން ދައްކަމުންދާ ތަފާތު ވާހަކަތަކުގެ ސިލްސިލާގާ އެކި ވައްތަރުގެ ހާދިސާތައް ހިމެނޭ. ބައެއް ވާހަކަތައް ކުރިއްސުރެ ކިޔަމުން އައިސް ތޯތޯ ވާހަކައެއްގެ ގޮތުގާ މިއަދު ބެލެވޭއިރު، އަނެއްބައި ވާހަކަތަކުގެ އަޑު އައިސްފަވަނީ ތަންކޮޅެއް ފަހުން. އެގޮތުން ބައެއް ވާހަކަތަކަކީ މި ޖީލުގެ މީހުން ވެސް ތަޖުރިބާ ކޮށްފަވާ ކަންތައްތައް. މީގެ ތެރެއިން ބައެއް ވާހަކަތައް އެއް ވާހަކަ އަނެއް ވާހަކަޔާ ގުޅުވާލުމުން ހަގީގަތް އޮޅިފާވާ މީހުން ވެސް ވަރަށް ގިނަ. ހާ އަލިފް އަތޮޅުގެ ގިނަ ރަށްތަކާ ގުޅޭގޮތުން މިފަދަ ތަފާތު ވާހަކަތައް ދެކެވޭލެއް ތަންކޮޅެއް ގިނަކަން ފާހަގަކުރެވޭ. އެގޮތުން ހާ އަލިފްގެ ވެރިރަށް ދިއްދޫއާ ގުޅޭގޮތުން ވެސް ބައެއް މީހުން ދައްކާ ވާހަކައެއް އޮވޭ. އެހެން ނަމަވެސް މި ވާހަކައިގާ ހިޔާލު ތަފާތުވާ ގިނަ ކަންތައްތަކެއް އެބަހުރި. ދިއްދޫގެ ވާހަކަ މީހުން ދައްކަނީ ބޯންތަށީގެ ގޮތުގާތޯ ނުވަތަ ބޯތަށީގާ ސަތަރި އެޅި މީހުންގެ ގޮތުގާތޯ މީ ހަމަ އުފެދިދާނެ ސުވާލެއް. އެންމެ އުތުރުގެ ވެރިރަށަށް ތޯތޯ ވާހަކަ ނަގަން ދިޔުމުން ވެސް ވާހަކަތައް އަޑުއިވިގެން ދިޔައީ ތަފާތު ގޮތަކަށް. ބޯތަށީގަ ސަތަރި އެޅި ވާހަކަ ނޭނގޭ ކަމަށް ބައެއް މީހުން ބުނި. ސަތަރި އަޅުގަނޑު ނާހަން ސަތަރި އެޅި ވާހަކަ. އެހެން ނަމަވެސް ދިއްދޫ ބޯންތަށީގެ ވާހަކަޔަކީ އެންމެން ވެސް ދަންނަ މަޝްހޫރު ވާހަކައެއް. އެހެން ކަމުން ރަށުތެރެއިން އިވުނު ވާހަކަތަކާ މަންޒަރުތަކަށް ބަލާއިރު މިކަން އެހެން ގޮތަކަށް ސިފަކުރެވިގެން ދިޔަ. ދިއްދޫ ބޯންތަށީގެ ވާހަކަޔަކީ އެރަށުގާ އެންމެ ކުރިއްސުރެ ދެކެވެމުން އަންނަ މަޝްހޫރު ވާހަކައެއް. ނަމަވެސް އެ ނަން އެ މީހުންނަށް ލިބިފަވަނީ ވަކި ހާއްސަ ކަމަކާ ގުޅިގެން ކަމަށް އެނގޭ މީހަކު އެރަށަކު ނެތް. އެންމެން ވެސް ބުނަނީ އެއީ ޒަމާނުއްސުރެ ދެކެވެމުން އަންނަ ވާހަކައެއް ކަމަށް. މި ގެއަށް ވެރި އަޅުގަނޑު ސާޑު އަހާ އެ ކުރީއްސުރެ ފެށި، ވަރަށް ކުރީއްސުރެ ފެށިގެން މި. މިއަރު ހަމަ އާބާދީ ހަމަ އެންމެހެން ގާތްގަނޑަކަށް އޭރު ކިޔަމުން އައި. ދެން މިހާރަކަށް އައިސް ދެން ތަރައްޤީ ވަމުން އައިސް ވާހަކަ ދެއްކުމަސް ތަރައްޤީ ބަސް ވަރަށް ސާދާކޮށް މިހާރު ވާހަކަ ދައްކާ ގިނަ މީހުން. އަހަރުން ވެސް އަހަނީ ކުރީތިބޭ މުސްކުޅި އަންހެނުން ކިޔާ އަޑު ބޯންތަށި. ދެން މިހާރު ފެންރުނބޭ ފެންގޯގަނޑު، ގާބުރިއަށް ކިޔަނީ ގޯގަނޑު. އެ އަހަރުން ހެޑި އަޑުއެހިން އެ ވާހަކަ ދައްކާ އަޑު. ނަމަވެސް މިހާރު ބޯންތަށި މި ނަން ދިއްދޫ މީހުންނަށް މުހާތަބުކޮށް ކިޔަނީ އެހެން ރަށްރަށުގެ މީހުން. ދިއްދޫގާ ބޯތައްޓަށް ނުވަތަ ބޯން ބޭނުންކުރާ ތައްޓަށް ބޯންތަށި ކިޔުމެއް ނެތް. އެކަން މިހާރު ވަނީ މާޒީއާ އެކުވެގެން ގޮސްފަ. މި ހުއްޓިގެން މިއުޅެނީ މި ނާސިރު ވެރިކަމަށް އައިފަހުން ހުއްޓެ. ހުއްޓިގެން މިއުޅެނީ މި ގާތްގަނޑަކަށް މައުމޫން މިހާރު މި ތައުލީމުގެ ބިންގާ މި އަޅާގެ މި ގެންދޭ ހިސާބުން ފެށިގެން ގާތްގަނޑަކަށް ވަރަށް ފަހުން މި ހުއްޓިފަ މިއޮތީ. އެ ގާތްގަނޑަކަށް ޖީސީ ހަމަޔަށް އަންނައިރު ކުދިން ހުންނާ ބަސް ދަބަސް ވަރަށް ތަރައްޤީ ވެފަ އޮންނާނެ. އެ ހިސާބުގައި އަޅުގަނޑު ދިވެހި ބަހަކީ ވަރަށް ރީތި ބަހެއް ވީ. އެހެންނޫންތަ؟ ބޭރު ބަހަކަށް އަދި މީހުން ތާރީފު ކުރި ކަމުގަ ވެސް އަޅުގަނޑުގެ ބަހަށް ވަރަށް ތާރީފު ކުރަން. ބޯތަށި މި ފަހުން ދެން ހަމަ ބަދަލުވެގެން ދިޔައީ، މާ ފަހުން ބަދަލުވެގެން މި ދިޔައީ. އިނގިޖެ އޭރު ބަސްމޮށުންތެރިކަން ކުޑަކޮށް ދަށްކޮށް އުޅޭތީ. މިހާރު ބަސްމޮށުންތެރިކަން ވަރަށް ފުރިހަމަވެ ހުރި. އެހެންވީމަ މި ވާނީ. އެކަމަ މިހާރު ބަސްމޮށުންތައް ފުރިހަމަވެގެން ދިޔަކަސް މިހާރު މައުނާ މީހުން އިންސާނުގެ ސިކުނޑިތައް ވަރަށް ހަލާކުވެ މީ. ދިއްދޫ ބޯންތަށީގެ ވާހަކަ އެގޮތަށް ދެކެވޭތީ ހިތްހަމަނުޖެހޭ ބަޔަކުވެސް އެރަށުގަ އެބަތިބި. ބޯތަށްޓަކީ އެހެން ނުކިޔާރޭ. އެއީ އަޅުގަނޑުމެން ބޮޑު ނަފުތަކަށް ވާނެ. އިނގިޖެ. އެހެންވީމަ ބޯތަށި ކިޔަން ވާނެ. ހުރިހާ މިހާރު ބޯތަށި ނޫން އެހެން އެއްޗެއް ވިއްކާނެ. އެ ކުރީ ޒަމާނު ކީ އެއްޗެއް. ބޯތައްޓަށް އެރަށު މީހުން ކިޔަމުން އަންނަ ނަން ރަށު މީހުންނާ ގުޅުވައިގެން ކިޔަން ޖެހުނީ ކީއްވެގެން ކަމެއް އެމީހުންނަށް ބުނެދޭކަށް ނޭނގޭ. ނަމަވެސް އެނގޭ ކަމަކީ ދިއްދޫ މީހުންނާ ދިމާޔަށް ދިއްދޫ ބޯންތަށި މި ނަމުން މުޚާތަބު ކުރެވެމުންދާކަން. އަދި އެއީ ކުރިއްސުރެ ކިޔަމުން އަންނަ ވާހަކައެއްކަން. ބޯންތަށި އަޑުއަހަނީ އަޅުގަނޑު އެމީހުން ކަން ތަފާތު ގޮތްގޮތެއްގަ މާނަ ކުރަން. ދެން އަޅުގަނޑު މާނަ ކުރަނީ ބޯން ތަށި ދޭ. އެއްޗެއް ބޯން ނުވަތަ އެއްޗެއް އަޅާ ބުއިމަށްޓަކާ ދޭ ތަށި. އެ ބޯންތަށި ބުނެ އެ ވަކި މި ސައިޒަކަށް ހުންނަ ތައްޓެއް އެ ބައްޓަން ކުރެވިފަ ހުންނަ ބޯންތަށި. އެކަމަކު އަޅުގަނޑު މި މާނަ މި ނަގަނީ އެކަހަލަ ތައްޓަކަށް ނޫން. ބޯން އެއްޗެއް ބޯން ތަށި ދޭށޭ. މިހާރު ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ ކަންނޭނގެ އަޅުގަނޑު މި ދޭހަ ކުރާ ގޮތް. އިނގޭތޯ؟ އެގޮތަށޭ އަޅުގަނޑު މާނަ ކުރަނީ. ބޯން ބޭނުންކުރާ ބޯތަށި ފަދަ ތަކެއްޗަށް ބޯންތަށި ކީފަވަނީ މަލިކު މީހުން އެގޮތަށް ކިޔާތީ ކަމަށް ބައެއް މީހުން ބުނޭ. މަލިކާ ދިއްދޫއަކީ ވަރަށް ބޮޑަށް ގުޅިފަވާ ދެ ރަށް ކަމަށް ބުނެވޭ. އެގޮތުން ދިއްދޫގާ މަލިކްގެ އާއިލާގެ ބައެއް މީހުންނާ ގުޅިފާވާ ފަރާތްތައް ތިބިކަން ވެސް ފާހަގަކޮށްލެވޭ. ދެން އޮތީ ބޯތަށީގާ ސަތަރި އެޅި ވާހަކަ. މި ވާހަކަ އާއްމުންނަށް މަޝްހޫރުވެގެން ދިޔުމުގާ ދިއްދޫ ބޯންތަށި މި ނަމާ ގުޅުމެއް ވުމަކީ އެކަށީގެންވާ ކަމެއް. ސަބަބަކީ ބޯތަށީގަ ސަތަރި އެޅި ވާހަކަޔަކީ ވަރަށް ފަހުގެ ކަމަކަށް ވާއިރު، ކުރިއްސުރެވެސް ބޯންތަށީގެ ވާހަކަ ދެކެވެމުން ދިޔުން. އެހެން ކަމުން ދިއްދޫ ބޯންތަށި އެއީ ބޯތަށީގާ ސަތަރި އެޅި ވާހަކަ ކަމަށް ހީކުރާ މީހުން ވެސް މަދެއް ނޫން. ބޯތަށީގަ ނުވަތަ ޑިޝް އެންޓަނާގާ ދިއްދޫ މީހުން ސަތަރި އެޅި ކަމަށް ބުނާ ބަޔަކު އުޅޭ. 90ގެ މެދުތެރޭގަ ހިނގި ކަމަށް ބުނާ މި ހާދިސާގެ ވާހަކަ އެކި މީހުން އެކި ގޮތަށް ދައްކާކަމީ ޤަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. ދެން އުފެދޭ ސުވާލަކީ، ހަމަ ހަގީގަތުގާވެސް ދިއްދޫ މީހުންގެ މޮޔަކަމުން ޑިޝް އެންޓަނާ ވާރޭން ހިޔާކުރަން ސަތަރި އެޅިތޯ؟ ނުވަތަ އެ ވާހަކަޔަކީ އެމީހުންނާ ހަސަދަވެރިވާ ބަޔަކު ހަދާގެން ދައްކާ ވާހަކައެއްތޯ ކުރެވޭ ސުވާލު. ސަތަރި އެ ކުރިކަމެއް އެއީ. އަތޮޅުގެ ބޯތައްޓެއް ޖަހާފަ ވިއްސާރަ އަންނަން ހެދީމަ އެމީހުން ބުޑުއެޅި. އެމީހުން އެ އެޅި މީހުން ވެސް ހީލާފަ ބުނި މީ ހަމަ އާދައިގެ ބަހަކަށް ވާނެ. ސިމިތިން ބުޑުއަޅާފަ ވިއްސާރަ އަންނަން ހެދީ ނިވާކުރި. އެ ބޯތަށި ސަތަރި އެޅި ވާހަކަ އެ ވާހަކަ. ކޮންމެ ގޮތަކަށް ވާހަކަ ދެކެވުނަސް މިފަދަ ވާހަކަތައް އައިސްފާވަނީ ކޮންމެވެސް ކަމަކާ ގުޅިގެން ކަމަށް ޤަބޫލުކުރަން ޖެހޭ. މިފަދަ ވާހަކަތައް ނަގަން ރަށްރަށަށް ކުރަމުންދާ ދަތުރުގާ އެކަން ވަރަށް ބޮޑަށް އެނގިގެން ދިޔަ. އެހެން ކަމުން ދިއްދޫ މީހުން ބޯތަށީގަ ނުވަތަ ޑިޝް އެންޓަނާގާ ސަތަރި އެޅި ވާހަކަޔަކީ ވެސް އެފަދަ ކަމެއް ކުރުމުގާ ހިނގާފަވާ ކަމެއްގެ ސަބަބުން އައިސްފާވާ ހާދިސާއެއް ކަމަށް ޤަބޫލުކުރެވޭ. މިކަން އެނގޭ ފަރާތްތަކުން ބުނާގޮތުގާ އެކަމަކީ ކޮންމެވެސް ސިފައެއްގާ ހިނގާފަވާ ކަމެއް. އެހެން ނަމަވެސް މީހުން ކިޔާގޮތަށް ވިއްސާރަ ވެހޭތީ ބޯތަށި ހިޔާކުރަން ކުރި ކަމެއް ކަމަކަށް އެމީހުން އެއްބަހެއް ނުވޭ. އެކަން ހިނގާފަވަނީ އަތޮޅުގޭގާ ކަމަށް ބުނެވޭ. އަތޮޅުގޭގަ ބެހެއްޓި ކަމަށް ބުނާ އެ ޑިޝް އެންޓަނާއަކީ ދިއްދޫގާ ބެހެއްޓި ފުރަތަމަ ޑިޝް ކަމަށްވެސް ބައެއް މީހުން ބުނޭ. އެކަން ކުރަން މާލެއިން އައީ ކަމުގެ ފަންނީ ތަޖުރިބާކާރުން ކަމަށްވެސް އެފަރާތްތަކުން ބުނޭ. ހއ އަތޮޅު ކައުންސިލް އިދާރާ ނުވަތަ ކުރީގެ ގޮތުންނަމަ ހއ އަތޮޅު އޮފީހުގާ ވަޒީފާ އަދާކުރާ އާދަމް ސައީދަކީ އެކަން ހިނގި މަންޒަރު އެންމެ ގާތުން ފެނިފަވާ ފަރާތް. އާދަމް ވަނީ އެކަން ހިނގާދިޔަގޮތް ޕްރޮގްރާމާ ހިއްސާކޮށްފަ. މިހާރު ދިއްދޫގަ ޑިޝް އެންޓަނާއެއް ފުރަތަމަ ގެނައީ އަތޮޅު ގެޔަށް. އެ ގެނައި ދުވަސްވަރަކީ ދެން ފުޓުބޯޅައިގެ ފޯރި ވަރަށް ގަދަ ދުވަސްވަރެއް. އަޅުގަނޑު ހަނދާން ވާގޮތުން ވޯލްޑް ކަޕް ނިމި ނޫނީ ކޮންމެސް އެހެން މުބާރާތަކަށް ތައްޔާރުވަމުން ދިޔަ ދުވަސްވަރެއް. ޒުވާނުން ވަރަށް ބޮޑަށް ބޭނުންވެގެން އެ ކުޅިވަރު ބަލަން އުޅެނިކޮށް އެ ޑިޝް އެންޓަނާއެއް ގެންނަން ޖެހުނީ. ދެން މިކޮޅުގަ ޑިޝް އެންޓަނާ ގެނެސް އިންސްޓޯލް ކުރުމަށް މަސައްކަތް ހިނގިއިރު އަޅުގަނޑު އެތަނުގަ އުޅުނީ. ދެން މިހާރު ދިއްދޫ މީހުން ބޯތަށީގަ ސަތަރި އެޅިއޭ އެ ކިޔަނީ އެ ހަގީގަތުގަ އެކަން ކިޔަންވާ ގޮތަކަށް ނޫން އެ ކިޔަނީކީ. ވަރަށް ބޮޑު އޮޅުން އެބައުޅޭ އޭގަ. ދެން އެކަމު ސަބަބުން އަޅުގަނޑުމެންނަށް އެ ދިއްދޫގަ ކުރީ ޒަމާނުއްސުރެ އަޅުގަނޑުމެންނަށް ލިބިފަ ނެތް ނަމެއް ލިބިގެން ހުތުރު ނަމެއް ގޮތުގަ މިކަން ފާހަގަކުރެވެނީ ބޮޑަށް. ދެން ބޯތަށި ސަތަރި އެޅި ކަމަށް އެ މީހުން އެ ކިޔަނީ އިންސްޓޯލް ކުރުމަށް މަސައްކަތް ހިނގަމުން ދިޔައިރު، އެ ޑިޝް އެންޓަނާގެ ބައެއް ސާމާނުތައް ހުރީ ފޮށިތަކުން ނެގި ބެހެއްޓިފަ. އެ ހަވީރު ގަޑި މެންދުރު ފަހު ގަޑީގަ އަޅުގަނޑުމެން މަސައްކަތް ފެށީވެސް. އެ މެސްކޯ ވަޑައިގެންނެވި ޓީމެއްގެ ފަރާތުން އިންސްޓޯލް ކުރުމަށް މަސައްކަތް ކުރީ. އަޅުގަނޑުމެން ތިބީ އޮފީހުގެ ފަރާތުން އެހީތެރިވާ ބައެއް ގޮތުގަ. އެހެން ތިއްބާ ހަވީރު އައިރު ކުޑަކޮށް ބަނަވެ، މި މޫސުން ގޯސްވުމުގެ ސަބަބުން ވިއްސާރަވެ، މި ވައި ވަރަށް ގަދަކޮށް އައި. މިހާރު އަތޮޅުގޭ ތެރެ އެ ފެންނަ ގޮތަކަށް ނޫން، އޭރުގަ އަތޮޅުގޭ ތެރެ އޮތީކީވެސް. މި ވަޔާ އެއްކޮށް ވަރަށް ގަދަޔަށް ވެލިވެސް އައި. ދެން އެ ޑިޝް އެންޓަނާ އިންސްޓޯލް ކުރުމަށް މަސައްކަތް ކުރަން ދިޔައިރު އޭގަ ގިރިސް އުނގުޅަން ޖެހޭ ތަންތާ ގިރިސް އުނގުޅާ، އެ ދާގަނޑުތައް ހަރުކުރުމާ މި މަސައްކަތް ކޮންމެސް ވަރަކަށް ކުރަމުން ދިޔައިރު ވިއްސާރަ އައީ. ދެން އެތަނުގަ އިސްކޮށް ހުންނެވި ބޭފުޅަކު ވިދާޅުވި، މިއެއްޗިހި ޖެހޭނެ ވާރޭ ފެނުން ސަލާމަތް ކުރަން. އެހެންވީމަ، ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވެން އޮތް ކަމަކީ، އެވަގުތު ހަމަ ކުރެވެން އޮތީ މި ޕްލައިވުޑް ފިލައެއް އަތުޖެހުނަސް އޭގެ މަތީ ބޭއްވި، މި ގޯނި ގަނޑެއް އަތުޖެހުނަސް އަޅުގަނޑުމެން އޭގެ މަތީ ބޭއްވި. ދެން ކުނި އުކާލަން ގެންގުޅޭ ސަތަރި ބުރިވެސް އެތަނުގަ އޮތް އޭރު. އޮފީހުގެ މަސައްކަތު މީހާ ގެންގުޅުނު ސަތަރި ބުރި އެތަނުގަ އޮތް. އެވަގުތު އޭތި އަޅުގަނޑުމެން އެތާ ބޭއްވި. އެއީ މި ބޯތަށީގަ ދިއްދޫ މީހުން ސަތަރި އެޅި ކަމަށް އެ ވާހަކަ ދައްކަން ވީ ސަބަބެއް ކަމަށް އަޅުގަނޑު ނުދެކެން އެއްގޮތަކަށް ވެސް. ބައެއް ބޭފުޅުން އެ ހީކުރޭ މި އިންސްޓޯލް ކޮށްފަ ބޯތަށި ބެހެއްޓީމަ އޭގެ މަތީގަ ބަޔަކު ގޮސް އަނެއްކާ ސަތަރި އެޅީއޭ ވިއްސާރަ ވެހޭތީ. އެހެނެއް އެކަމެއް ނުހިނގާ އެއްގޮތަކަށް ވެސް. އަޅުގަނޑު ކުރުކޮށް މި ދަންނަވާލީ އެ ދިމާވި ގޮތް. އެހެންވީމަ އެބޭފުޅުން ގެންނެވި ޓޫލްސްތައް ރައްކާ ކުރީވެސް އަޅުގަނޑުމެން ހަމަ ކޮންމެސް އެއްޗެއް އަޅާ ފޮރުވައިގެން. އެހެންވީމަ އޭރު އަދި ބޯތަށި، ބޯތައްޓެއްގެ ސިފަވެސް ނާދޭ. އެހެން ބައެއް ކަހަލަ ސާމާނުތައް އަތުރާލާ އެކަންތައް ކުރަމުން ދިޔައިރު ދިމާވި ގޮތް މި ދަންނަވާލީ. އާދަމްގެ ވާހަކައިން އެނގިގެން ދިޔަ ގޮތުން އެކަން ކޮށްފަވަނީ މީހުން އެ ކިޔާ ގޮތަކަށް ނޫން. އެ ވަގުތަށް ބަލާއިރު އެކަން ކުރެވެން އޮތް ހަމައެކަނި ގޮތަކީވެސް އެއީ ކަމަށް އާދަމް ބުނި. މި ވާހަކަ އެރަށުގަ އެހެން ގޮތަކަށް ދެކެވެމުންނެއްވެސް ނުދޭ. މި ވާހަކަ ހަޖުލަކަށް ހަދާފަ ދައްކަނީ އެހެން ރަށްރަށުގެ މީހުން. މިފަދަ އަޑެއް ފެތުރޭނެ ފުރުސަތު އޮތްކަމަށް ބެލެވޭ ގޮތަކަށް މިކަން ހިނގާފަ ވީނަމަވެސް، އޭރު ހއ. އަތޮޅުގެ އަތޮޅުވެރިޔަކަށް ހުންނެވި އުތީމް އާދަމް އަބްދުއްރަހްމާން ވިދާޅުވީ، ޑިޝް އެންޓަނާގަ އެއްވެސް ގޮތަކުން ސަތަރަ އެޅިކަމަށް ދެކެވޭ ވާހަކަޔަކީ ކަނޑައެޅިގެން ދޮގެއްކަމަށް. އަޅުގަނޑު ކުޑަކޮށް ހައިރާންވި ފުރަތަމަ އެ ވާހަކަ އަޑުއަހާފަ. އަޅުގަނޑަށް އެންމެ ފުރަތަމަ މި ޑިޝް އެންޓަނާއެއްގަ ސަތަރި އެޅި ކަމަށް ވާހަކަ ދައްކާ އަޑު އިވުނުއިރު، ދެން އަޑު އިވުނީވެސް ބޯތަށީގަ ސަތަރި އަޅައިފިޔޭ ކޮންމެސް އަތޮޅެއްގަ އެހެން ކިޔާ ވާހަކަ ދައްކާ އަޑު. ދެން އަޅުގަނޑު އެހާ ބޮޑު ސަމާލުކަމެއް އެކަމަކަށް ނުދެން. އެއީ އަޅުގަނޑުމެންނާ ގުޅުން ހުރި ކަމަކަށް ނުވާތީވެ. އެހެން ހުއްޓާ އަޅުގަނޑު ރައްޓެއްސަކު އަހާލި ތެދެއްހޭ ދިއްދޫގަ ބޯތަށީގަ ސަތަރި އެޅިހޭ. އަޅުގަނޑު ބުނީ ހިއެއް ނުވޭ ތިކަހަލަ ކަމެއް ދިއްދޫގަ ހިނގިހެންނެއް. ދިއްދޫގަ އެންމެ ފުރަތަމަ އަޅުގަނޑަށް ހީވަނީ ބޯތަށްޓެއް ބެހެއްޓި ނޫނީ ޑިޝް އެންޓަނާއެއް ބެހެއްޓީ އަތޮޅު ގޭގަ ހެންނޭ. އެކަން ކުރީ އަޅުގަނޑުމެންނޭ. އެހެން އަޅުގަނޑުމެންނަށް އެކަން ކުރެވިފަ އޮންނާނީކީ ތިޔަހާ ހޭލުންތެރިކަން ނެތް ދުވަސްވަރެއްގައި ނޫނޭ، 89، 97 ހިސާބުގަ އެކަން ކުރީ. އޭރު އަދި އެ ދިއްދޫގަ ބަހައްޓާ ފުރަތަމަ ޑިޝް ކަމަށް ވިޔަސް ރާއްޖޭގަ ޑިޝްތައް ބަހައްޓާ އެ ވަރަށް ބޮޑަށް މީހުން އަހުލުވެރިވެ ހޭނިފައި ތިބީ. ދެން އަނެއްކާ އަޅުގަނޑުމެންނަކީ ހަމަ 965 ވަނަ އަހަރުއްސުރެ ފެށިގެން މި ކޮމިއުނިކޭޝަންއާ މި ބާވަތުގެ ކަންތައްތަކުގެ ތެރޭގަ ހަމަ އަތްހޭކިހެން އުޅެމުން އޮންނަ މީހުން. އެހެން މާލޭގަ ތިބި ހަމަ އޭގެ އެންމެ މައުލޫމާތު ހުރި އިސް ސަފުގެ ބޭފުޅުންނާ ގުޅުން ހުރެ އެމީހުންގެ ފަރާތުން މައުލޫމާތު ލިބެމުން އޮންނަ މީހުން. އެހެން އަޅުގަނޑުމެން އެކަހަލަ ކަމެއް ނުކުރާނަން. ދެން އޮތީ އަޅުގަނޑުމެން އެކަން ނޭނގޭނެ ކަމަށް ދެކެވަޑައިގަންނަވާ ބޭފުޅުންނަށް ދަންނަވާ ވާހަކައަކީ، އެކަން ކުރީ އެކަމުގެ ޚާއްޞަ ފަންނު ހުރި މީހަކު މާލެއިން ގެނެސްގެން. އޭނަ އެކަން އަޅުގަނޑު ހިއެއްނުވޭ ސަތަރި އަޅަން ބުނާނެހެންނެއް. އެއްގޮތަކީ އެކަން އެނގިގެން ކުރާ ބަޔަކު އަމިއްލަ އެކަން ނުކުރުން. އަނެއްގޮތަކީ އެކަން ނުދަންނަ ބަޔަކު އެނގޭ މީހަކު ގެނެސްގެން ކުރާއިރު އޭނާ ބުނާ ގޮތަށް އެކަން ކުރުން. މި ދެގޮތުން ވެސް އެނގޭ މިކަން މިގޮތަށް ނުކުރާނެކަން. ދެން އޮތީ އެ ވާހަކައެއް ނިކުންނަ ނިކުތުން. އެއީ ވެދާނެ ކަމެއް އިނގޭތޯ، ވާހަކައެއް ނިކުމެދާނެ. ދެން މި ވާހަކަ ނިކުމެފަ މި އޮތް ގޮތާ ދޭތެރޭގަ އަޅުގަނޑަށް ބޮޑަށް ގަބޫލުކުރެވޭ ދެ ދިމާއެއް އެބައޮތް. އެއް ދިމާޔަކީ މި ވާހަކަ ސަމާސާގެ ގޮތުގަ ދެއްކުން. ދެއްކިގެން އެ ދާއިރާ ފުޅާވެގެން ގޮސް މިހާ ހިސާބުން ވާހަކަ ނިކުތުން. އެއީ ވެދާނެ ކަމެއް. އެހެނަސް މި ސަމާސާއެއް ގޮތުގެ ވާހަކަ ދެކެވުނު ޒާތާ އެ ވާހަކަ އަޅުގަނޑު އެހާ ބޮޑަށް ތަފްސީލް ތެރެއަށް ދާކަށެއް ނެތި. ތަފްސީލް ތެރެއަށް ހިނގައްޖިއްޔާ ވާން އުޅޭނެ ގޮތަކީ ކޮންމެސް ބައެއްގެ ބޮލުގަ ބަދުނާމެއް އެޅޭ ކަހަލަ ވާހަކަ އޭތެރޭ ދައްކަން ޖެހިދާނެ. އެ ވާހަކަ އެހާ ރަނގަޅެއް ނޫން. މިހާ ހަގީގަތެއް ނެތް ވާހަކައެއްގަ ކޮންމެ އެ ވާހަކަ ދައްކަން އަޅުގަނޑު ބޭނުންވެސް ނުވަނީ. ދެން ދެވަނަ ގޮތަކަށް ވުން ކައިރީ އެ ދުވަސްވަރު މި ދެންނެވި ދިއްދޫގެ ފުރަތަމަ ބެހެއްޓި ޑިޝް ކަމަށޭ އަޅުގަނޑު އަދިވެސް މި ގަބޫލު ކުރަނީ. ދެން އެކަހަލަ ކަމެއް އެހެން ކޮށްލެވުނީމަ އަބަދުސް ތިބޭނެ ހަސަދަވެރިން. ހަސަދަވެރިންގެ ހިތްހެވެއް ނުވާނެ. ހަރުބަހެއްގަ އޮވޭ މޮޔަޔަކު ބުއްދިވެރިވިޔަސް ހަސަދަވެރިޔަކު ހިތްހެވެއް ނުވާނެ. އެހެން ދެން ދައްކާނެ ކޮންމެސް ވާހަކައެއް އުފައްދަން ވެގެން ދެއްކި ވާހަކަ ވުންވެސް އެކަށީގެންވޭ. މި ދެ ގޮތުން ކުރެ ކޮންމެސް އެއްގޮތަކަށް ނިކުތް ވާހަކައެއް ވުން އެކަށީގެންވޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އެއްވެސް ހަގީގަތެއް އޮތް ވާހަކައެއް ނޫނޭ. ހަމަ އަސްލުން އަސްލަށް އުފެއްދުމެކޭ އިނގޭތޯ. ޚިޔާލީ ނުވަތަ ކެހިވެރި ވާހަކައެއް ދައްކަން ދެއްކި ވާހަކައެކޭ. އާދަމްބެގެ ވާހަކަ މިގޮތަށް ހުރިއިރު، އެންމެ ޝައުގުވެރި ކަމަކަށް އެރަށުން ފެނުނީ ސަތަރި އެޅިކަމަށް ބުނާ ޑިޝް އަދިވެސް އެރަށުގަ ހުރުން. އެހެން ނަމަވެސް އެ ޑިޝް މިހާރު ހުރީ އަމިއްލަ މީހެއްގެ ގޭގަ. އެނގިގެން މީތި އައި ގޮތަކީ އޭތި އެއްލާލަން ވެގެން އެ ބޭފުޅުން އުޅުނީ. ދެން އަޅުގަނޑު ބުނީ އަޅުގަނޑަށް ދެއްވާށޭ. ބުނީމަ ދެން އަޅުގަނޑަށް ދިނީ. އޮތީ ވަރަށް ބޮޑަށް ހަލާކުވެ ދެން އޭތި. ބޮޑުގަނޑު ހަރުކުރާ ދަގަނޑު ފޮއްޗާ، ދެން އެހެން ގޮސް ދާތަކާ، އެހެން ގޮސް އޭތިގެ ބަނޑު ފިލާތަކާ. ދެން އޭތި އެއްވެސް އެކިއުޕްމަންޓެއް ނެތް. އެއްވެސް އެކިއުޕްމަންޓެއް ނެތް. ހަމަ ހުސްއެކަނި ދެން އޭގެ ހަލާކު ނުވެ ހުރި ދާކޮޅާ އެކަހަލަ އެއްޗެއް ހުރީ. ދެން އަޅުގަނޑު ހަމަ އެކި ރައްޓެހި ކުދިން އަތުން އެކި ދާގަޅުކޮޅާ ބިންދައިގެ ބަނޑު ފިލާތަކާ އެއްޗެހި ހޯދައިގެން، ބޯލްޓްތަކާ އެއްޗެހި ދެން ފިހާރައިން ދެން ގަނެގެން، ދެން ދަވާދާ އެއްޗެހި ގަނެގެން، ދެން މިހާރު ދެން އޭތި ބަލާލަން ކެރެނީ. ދެން މިހާރު އެހެރީ އަސްލު ގޮތުގަ. މިގޭގަ ހަރުކޮށްފަ އިންނަތާ މިހާރު ގާތްގަނޑަކަށް 5 މަސް ވަރު ވެއްޖެ. ބޮޑު މަރާމާތަކަށްފަހު އަލީ ޝަރީފް ޑިޝް ބޭނުންކުރެވޭ ހާލަތަކަށް ގެނެސް އޭނާ އަލަށް ހަދަމުންދާ ދެބުރި ގޭގަ މިހާރު ދަނީ ބޭނުންކުރަމުން. ނަމަވެސް މި ޑިޝްއާ ގުޅޭގޮތުން މީހުން ދައްކާ ހާއްސަ ވާހަކައިގެ ހަގީގަތެއް އޭނާޔަކަށް ނޭނގެ. އެހެނެއް ދެން ނޭނގެ. ދެން މީހުން ކިޔާ އަޑު އިވޭ ދެން މީގެ މަތީ ސަތަރި ވެސް އެޅިޔޭ. ދެން އަޅުގަނޑު އެތަނެއް ނުދެކެ. އެތަނެއް ނުދެކެ. ދެން އަޅުގަނޑު އެއީ ތަންކޮޅެއް ދުރުގަ މި ބޭރުގަ ދަތުރުކޮށްލަން ގޮސް ހުއްޓާ. ދެން ވީކަމެއް ކަންނޭނގެ އެއީ. ދެން އެ ތާރީހެއް އަޅުގަނޑަކަށް ނޭނގެ. ދިއްދޫގެ މިއަދުގެ މަންޒަރުތަކަށް ބަލާއިރު މުޅި ރަށުން ވެސް ފެންނަނީ ތަފާތު ވައްތަރުގެ ޑިޝް އެންޓަނާތައް. ހާއްސަކޮށް އެއާޓެލްގެ ކުދި ބޯތަށިތަކުން މުޅި ރަށްވަނީ ޖަރީވެފައޭ ދެންނެވުމަކީ ކުށަކަށް ނުވާނެ. މިއަދުގެ މަންޒަރުތަކަށް ބަލާއިރު ބޯތައްޓެއް ފެންނަ ކޮންމެ ފަހަރަކު ދިއްދޫ ބޯންތަށި މަތިން ހަނދާންވާ ގޮތަށް ޑިޝް އެންޓަނާއެއް ފެންނަ ކޮންމެ ފަހަރަކީ ވެސް ހަމަ ދިއްދޫ މަތިން ހަނދާންވާނެ ފަހަރަކަށް ވެގެންދާނެ. އެކަމަކު މިގޮތަށް ދެކެވޭ ކޮންމެ ވާހަކަޔަކީ އެކަން ހިނގާފަވާ ގޮތަށް ދެކެވޭ ވާހަކައެއް ނޫންކަން ދިއްދޫގާ މިކަން ތަޖުރިބާކުރި މީހުންގެ ވާހަކަތަކުން އެނގިގެން ހިނގައްޖެ. ނަމަވެސް މިފަދަ ވާހަކައެއް ފެތުރިގެން ހިނގައްޖެ ނަމަ އެ ވާހަކައެއް ހުއްޓުވުމަކީ ކުރެވޭނެ ކަމެއް ނޫން. ދިއްދޫގެ ބޯންތައްޓާ ބޯތަށީގެ ވާހަކަޔަކީ ވެސް ޒަމާންތަކަކަށް ދެމިގެންދާނެ ވާހަކަތަކެއް. އެކަން ހެޔޮހިތުން ގަބޫލު ކުރަން ވެސް ޖެހޭ.